హాయ్ అనిల్ నాయర్ హియర్. ఇది కూడా ఒక స్పెసిఫికేషన్ టెక్నిక్ సార్. 234 × 99 ఒక నంబర్ని 9 సిరీస్ తోటి లబ్ధం చేసినప్పుడు ఎలా చేయాలి? ఇది మొత్తం 3 స్టెప్ ప్రాసెస్. ఫస్ట్ స్టెప్ ఏంటంటే ఏదైనా నంబర్ 9 సిరీస్ ఆఫ్ 9 తోటి మల్టిప్లై అయితే ఆ నంబర్ తీసుకోండి. స్టెప్ నంబర్ 1, 99లో ఎన్ని తొమ్మిదిలు ఉన్నాయి? 2 తొమ్మిదిలు ఉన్నాయి. రైట్ సైడ్ నుంచి స్లాష్ 2 డిజిట్ల తర్వాత పెట్టుకోండి. ఇక్కడ 12768 ఎన్ని తొమ్మిదిలు ఉన్నాయి? 3 తొమ్మిదిలు ఉన్నాయి. రైట్ సైడ్ నుంచి 3 డిజిట్స్ తర్వాత స్లాష్ పెట్టుకోండి. ఇక్కడ 1 2 3 4 5 7 1 2 3 4 5 6 6 అంటే ఇక్కడ స్లాష్ పెట్టుకోండి. ఏమీ లేదు కాబట్టి 0 పెట్టుకోండి. ఆర్ యు ఆల్ విత్ మీ? స్టెప్ నంబర్ 1 స్లాష్ పెట్టుకోవడం. స్టెప్ నంబర్ 2 లెఫ్ట్ సైడ్ ఆఫ్ ద స్లాష్కి ఏదైతే నంబర్ ఉందో దానికి 1 యాడ్ చేయండి. 2 + 1 ఎంత? 3. మొత్తం నంబర్ నుంచి తీసేసేయండి. 234 - 3 231. లెఫ్ట్ సైడ్ ఏదైతే నంబర్ ఉందో దానికి 1 యాడ్ చేసి మిగతా దాని నుంచి తీసేసేయండి. 12కు 1 యాడ్ చేస్తే 13, మిగతా దాని నుంచి తీసేసేయండి. 12,755. 0కి 1 యాడ్ చేస్తే రైట్ 1 యాడ్ చేయండి, మిగతా నంబర్ నుంచి తీసేసేయండి. 1 2 3 4 5 6 స్లాష్ పెట్టుకోవడము. లెఫ్ట్ సైడ్ ఆఫ్ ద స్లాష్ ఏదైతే నంబర్ ఉందో 1 యాడ్ చేసి తీసేసేయడం. స్టెప్ నంబర్ 3 రైట్ సైడ్ ఆఫ్ ద స్లాష్ ఏదైతే నంబర్ ఉందో ప్రతి అంకె 9 నుంచి తీసేయాలి. యూనిట్ డిజిట్ మాత్రం 10 నుంచి తీసేసేయాలి. 9 - 3 6. యూనిట్ డిజిట్ మాత్రం 10 నుంచి. 10 - 4 6. 9 - 7 2. 9 - 6 3. 10 - 8 2. 9 - 1 8. 9 - 2 7. 9 - 3 6. 9 - 4 5. 9 - 5 4. 10 - 7 3. ఇది ఆన్సర్. సపోజ్గా దీనికి ఆన్సర్ టకాటక్ చెప్పండి సార్. 342 × 99 స్లాష్ 2 డిజిట్ల తర్వాత 3కి 1 యాడ్ చేశాను 4. నంబర్ నుంచి తీసేసేయండి. 338. 9 - 4 5. 10 - 2 8. లాజిక్ అందరికీ అర్థమైంది కదా సార్? సిరీస్ ఆఫ్ 9 తోటి లబ్ధము చేయడానికి షార్ట్ కట్ టెక్నిక్. కాన్సెప్ట్ నచ్చితే గనక వీడియోని లైక్ చేయండి, షేర్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.